ป๊อป ป๊อป เฉลยคำถามมึงเถอะแม่ เนี่ย คำถามหยัง เฮือนสองเสา หญ้าสองตับ อิหยังของมึงหั่นน่ะ ที่มึงถามน้องหั่นน่ะ โอ้ย นี่ ข่อยนึกว่าอีหยังวะ ตอบเขาเจ้าเว้ย สิตอบเป็นหยัง ให้เขาเจ้าทายไปละ อุ๊ย เขาเจ้าทายบ่ได้ มึงก็เบิ่งดูเนี่ย แม่นหยัง ป๊อปมาเฉลยก่อน บางคนก็ตอบนาฬิกาปลุก เฉลยแน่ป๊อป หาคำตอบบ่ได้นี่ เห็นบ่นี่ เออ ปล่อยให้เขาเจ้างงอยู่หั่นล่ะ เจ้าจะไปเดือดร้อนหยังนำเพิ่นเดี๋ยวนี้ บ่มีผู้ใดเป็นหยังดอกนะ บ่เป็นจังใด มึงเบิ่งดูเนี่ย กลับมาตอบก่อนเด้อ ยายนอนบ่หลับเด้ คันบ่ได้คำตอบ เขาเจ้าสินอนบ่หลับ สิไมเกรนขึ้นเด้มึงน่ะ โอ้ย ข่อยซอยบ่ได้ดอก สิหยังสิซอยบ่ได้ มึงก็แค่ตอบมาแหม สิตอบจังใด ข่อยก็บ่รู้คำตอบแหม เอ๊ะ ผู้ใหญ่ห่านี่ เอา บ่รู้คำตอบ มึงถามน้องหาสิแตกหยังซะน่ะ เว้ย คันข่อยรู้คำตอบ ข่อยสิถามให้หยัง คันย้อนบ่รู้อันตัวเจ้าค่อยถามแหม นี่เด้ ผู้เพิ่นตอบได้แหม เรือนสองเสาคือขาไก่ หญ้าสองตับคือปีกไก่ ลุกขึ้นร้องเพลงคือไก่ขัน คำตอบคือไก่ กูรู้แล้วว่าที่นี่